এখন পর্যন্ত মানষে ফ্লাইটো নমাজর সিস্টেমও জানে না, ট্রেইনো নমাজর সিস্টেম জানে না। জানতো কিলা, লাখে তো পড়তে পড়তে গজব করিলা, fair and lovely, মাখা মাখি, সাবন, সারা টাইট ফিট, উলট পালট টাইট ফিট, খালি কিলা সফর সুন্দর অইতো। কিন্তু কুনু মেসাব রেখা নাই গটর, কুনু হুজুরে গিয়া কইতো নায় যে ফ্লাইটো ফাওয়াল্লি ওয়াজহাকা শাতরাল মাসজিদিল হারামো, হুজুর, ফ্লাইটর মুখ কুনমুখা অইলে, ট্রেইনর সোয়ারির কিলা অইলে কিলা নমাজ পড়া লাগে, নফলর হুকুম কিলা, আর ফরজর হুকুম কিলা, কিবলামুখী অওয়া লাগবো নি না, না, ইতার খবর নাই। বোরোলিন দিছো নি, ঠুট পালিশ দিছো নি, ব্রাশ দিছো নি, গামছা দিছো নি, অউ অতার ব্যস্ততার মধ্যে। হিনি হাওয়াই জাহাজো নমাজ কুনমুখা কিবলা করি পড়া লাগবো, হক্কানি আলিমরে বাতাইয়া যাইতো না, তার বাপর কসম যাইতো না। আর যাইতে সুন্দরীর মুখেদি চাইরবার চাইয়া যাইতো, অউ টেনশন। পারেতে পাঁচবার চাইবো। মাই ঘরো ইতার মা বেশ মাতু নাই। মাই একবার কইবো, মাই কানো বুলে, তাইন তো হনু গুয়া, গুয়া কুটিরা। কইবো, "খালাস, খালাস, মাফি মুশকিল।" কইস মাইরে দুয়া। আর তুই আবার বাবাই হুনি যা। আর লাগবো নি পয়সা উসা। এক 10 বার মাতার। বেটিয়ে বার সাল খালি কত বিলে যাও তো যাও গিয়া। আল্লাহ আস্তা বাঁচিলাইছি। ইতা বুঝা যায়, ইনুর কথা কইয়ার না। ইতা আছে নি না, না রে মা? মায় বুঝো নি পুতের বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছ। আমার হুজুরগুলোর ভাই কি? আমি কই রে হুজুরে তুই এক চাইরবার হারলো বেটিরে বাঁচাইয়া। খালি হামায় আর বারোয়, হামায় আর বারোয়। বাদে আমি কইলাম, "ও ভাই আয়।" হুজুরে একবার মাথা আটিতে পারলা না, বারোইতে পারলা না। আর লাস্ট চুমাটা হুজুরে খাইয়া যা। কইলো, "না অইছে তাহলে।" বুলে, "আবাই আয় মাতিস না, আমার সামনে একবার যা।" আমার ভাই অকল, বুজুর্গ অকল, দেওয়ানা, দেওয়ানা, দেওয়ানা। নারীর দেহায়, নারীর দেহায় কি ধন রতন, যদি চিনলায় না বাপরা দেখিয়া দেওয়ানা। পানির লাগাম রে ঘুড়ায় বাঘে মানে রে না। চন্দন আর ফেরুজা মুতি, বাদ পাইরা নি আপনারা? আইজ আর মদনী থাকি যে উঠি গেছে, ওবায়দি চলউক আল্লাহ আল্লাহ। হায় তকদ্দুস উনকি সদা, আপনারা ইটা বুঝতা নায়। মিসলে মদনী, হযরত শেখুল ইসলাম আরব ওয়াল আজমর যত খলিফা আর সোহবত ইয়াফতা যত উলামায়ে কেরাম অকল আছইন, লিগেসিত গিয়া গিয়া তলেদি যদি অইন, এরার পেশানির মধ্যে, পেশানিতে যাহার আলো, অউ যে যেটা চেহারা দেখরা আমার ডাইনে বাউয়ে, খোদার কসম, রব্বে কাবার কসম, ইটা মদনী সিলসিলার চেহারা আর পেশানি। কউক্কা সুবহানাল্লাহ। পেশানিতে যাহার আলো, নূরে খুদাবন্দি, মোহিত দুনিয়া যাহার ফয়েজে সুগন্ধি, আমার শেখে বাসকান্দি, তুমারি প্রেমেতে আমারে করিলায় বন্দি। আমি আস্তা বাংলাত, আস্তা বাংলাত শের অকল, শেরে বাঙ্গাল অকল যেরা গুজরিছইন আর যেরা আছইন, এরা আম গাছো আমও ধরবো, জাম ধরবো নি, কও চাই? না কও, মাতো। তে আর মাতিতে খুব বুঝে মাতিও। আলাইকুম বিমাজালিসাতিল উলামা ওয়া ইজতিমা'i কালামিল হুকামা, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা। আমার ভাই অকল, খবরদার, ইলা আখিরিল হাদিস। ইটা আপনারা জানো, আমি আপনারারে আবেগিকর সহিত কইয়ার, জজবা উঠছে করি। জজবায় আমার পুরা সেন্টিমেন্টও গেছে। আলিম অকলর চেহারা বায় চাইও রে ভাইয়াইন, কলবর মামর জঙ্গার ওটা সফা অই দিব, তালবাইন্তর চেহারা বায় চাইও। এরার মজলিসও বইও। শ শ হাজার হাজার ঘন্টা আপনার গুনাহ করি করি ইখানরে টিল্লা বানাইয়া, আউয়া বানাইয়া থই দিছো। কুনুটা ট্যাবলেটে খাবার না। খালি একবার বইয়া, ওলা দাড়ি ফেললে হাত দিও না, কপালো হাত ওখান নিয়া। হি বন্ড এগুর মাসুম বিল্লাহ ভাইয়ে যেলা কইন, ডান্ডা দে, গল্লা দে। ঠিক না? ও হক্কানি আলিম অকলর চেহারা বায় চাইও, বইও, পাও ধরিও, টিপিয়া দিও, আতো টিপিয়া দিও। এক মুহূর্ত, এক মুহূর্ত যদি ইতা আকাবিরিন অকল, ইতা আলিম অকলর সোহবত লইলাও, 1000 বছরর নফল ইবাদত থাকি বেশি আল্লায় দিবা। রব্বে কাবার কসম। ইতা চেহারায় কিতা ডাকিয়া কয়, কও। ইতা চেহারায় কিতা ডাকিয়া মেসেজ করের, কও আপনারা মাতো। আমার ভাই অকল, আল্লাহওয়ালা, আল্লাহর ওলি, এরুনা হাদিসও আইছে, যার চেহারা বায় চাইলে আল্লাহর কথা স্মরণ অই যায়। কউক্কা সুবহানাল্লাহ। ইতা মদনীর Antibiotic tablet অকল। কও সুবহানাল্লাহ। ইতা মদনী, ইতা আকাবিরে দেওবন্দ অকলর অ্যান্টিবায়োটিক, আপনার একেবারে মাল্টিভিটামিন অকল। কউক্কা সুবহানাল্লাহ। ইতা খালি ছইবায়, খোদার জাতর কসম, খালি অলা ছইয়া যাইবায়, তাপ কমি যাইবো। ইতা ই দুনিয়ার ইরি ইরি বিন্নাস, ইতা তাপ নায়। রুহানি তাপ, খবিসকে যেতা দিয়া, ওয়াসওয়াসা দিয়া, الذي يوسوس في صدور الناس, তাস খেলা, জুয়া খেলা, সুদর খেলা, মদর খেলা, বেটির খেলা, টেটির খেলা, যা যততা করবায়, গুনা ইনো জমবো। দুনিয়াদারি, আয়াত পড়িয়া থইছি, মনো রাখিও, আমার বয়ানর লগে চলে। আমি অলা ওয়াক্তা কারবার। ই সাজাইয়া আইজার একেবারে আপনার فلا مضل له ومن يضلل। ইতার আর সময় পাইছি না, ইতার আর দরকার নাই। অইবো না নি? বাবা, আধা ঘন্টা খালি পরিচয়। এইন শেখে পানিপতি, অমুক ইবনে অমুক ইবনে অমুক ইবনে অমুক কে, আর এর বাদে আপনার উঠিয়া ও مضل له, আধাখান জিবরা হনু, আধাখান হনু, আধাখান একেবারে গাড়ি করিয়া, ঠিক না বেঠিক, গুনগুনি গুনগুনি, এই চিল্লানি। কুনটা আগে গুনি বুঝা যায়। ও খালি শিখ, খালি শিখ। আমরা গপসপ কররা, আমরা গপসপ কররা পীর অকলর, আমরা অইলাম মুরিদ অকল। কউক্কা সুবহানাল্লাহ। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান। গদ্দি আপনার এক পাঁচ খান তলে দিতে দিতে আরো তিন খান করে দি। আর এর বাদে তুমার এখন চিলুল্লি, হে বা খানো আর ওয়াজ খানো আর দর্শক হকল খানো, আল্লায়উ জানো। আমিও গদ্দি খান হরাইয়া এখানে স্বাভাবিক প্লাস্টিকর ওখানে আছি। যার বালা যেতা উলসর বারা ফারা খাতা পাই। দরকার নাই। আমরা হামেশা অন থাকি সাপ্লাই অয় আল্লাযির যত শব্দ, আল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, কোরআন, জিকির, আজকার, যা পড়াশুনা, অউ গুদাম থাকি সাপ্লাই দেয়। কউক্কা সুবহানাল্লাহ। অনো একটা ক্লাস আছে, ছয়টা ক্লাস, ছয়টা জাগা স্থান, নফসে মুতমাইন্না, নফসে ইজামা, নফসে লাওয়ামা। আমার ভাই অকল, অলা ছয়টা লতিফা আছে ইনো। এই এক লতিফা যেগু অইলো গিয়া একমাত্র মুমিন মুসলমান অকল সারার আছে, ইগু চালু অয় মেহনতর দ্বারা, জিকিরর দ্বারা, আর প্র্যাকটিক্যালও আপনার জফার দ্বারা। অউ যত পেট রোগেতে আঞ্জন মাঞ্জন দিমু, অনো পিঠ রোগেদি গিয়া, আর অবাদি বারইবো, আর অবাদি বারনির লগে লগে মালায়ে আলাত খালি ton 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 বাজিবো। কউক্কা সুবহান। আমি কইয়ার না, আমি আয়াত পড়তাম পারতাম না। আমি আলিম অকলর সামনে অউ কারণে কইয়ার, কুন্তা অইলে কইবা অইছে না। আমি ইখান পারমিশন দেওয়া আছে। আল্লাহ তাআলায় কোরআন শরীফো কইতরা, তুমি তাইন জমিনো পেট রোগে আঞ্জন মাঞ্জন দিবায়। অউ যাও, অউ যাও আঞ্জন মাঞ্জন। লা ইলাহা, যেমন একটা হুরমুর উদাহরণ দিয়ার, আমি আগে কইছি, যা পড়াশুনা করবায়, অন থাকি আঞ্জন মাঞ্জন অয়। ইল্লাল্লাহ, লা ইলাহা। যেমনে বন্দায় মোহাম্মদ আব্দুল হান্নান, আব্দুল মান্নান, হাজিরা বেগম, সলিমা বেগমে আঞ্জন মাঞ্জন শুরু করবায়, আল্লায় কইতরা, আসমানর মধ্যে আইয়া তোরা আঞ্জন মাঞ্জন, ইগু একটা গাছ। সূরা ইব্রাহিম 13 পারার মধ্যে, ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء। সুবহানাল্লাহ। আমার মৌজু ইগু নায়, খালি টাচ করলাম। হুজুর অকল বড় ভালা লাগে। অউ তুমি কলিমা তৈবা, অগু পবিত্র গাছ, আল্লায় মিছাল দিতরা, এটা বেজান ওয়াজো হুনরায়। গাছ অগু মেহনত করি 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 আব্দুল হান্নান, তুমার ইগুর ডাল আসমানো গিয়া লাগে, আর জমিনর মানুষ উবো থাকবা, তুমি সকল মানষে বরিবাইন খালে আরো বিলে। আল্লার এশকে দুলুল্লাহ অকলে বরিবাইন রাত্র নিশা কালে, সুবহানাল্লাহ। সকল মানষে বরিবাইন জিরো টেপো দিয়া, আল্লার সাচ্চা পাগল অকলে বরিবাইন কলবের জিকির দিয়া। সারা দুনিয়া জগৎ ঘুমো, সলিমুদ্দিনে আর পারে না, কারণ খেলা লাগাই দিছে উপরে দিয়া। ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। সুবহানাল্লাহ। বেশক, আল্লায় কইতরা তুমি তুমার গাছো অলা লাগা দিবায়, গুড়িত গাছ তুমি। পেট রোগো আঞ্জন মাঞ্জন খালি শুরু করতো। এবো পুরা মানছা না, অবে খালি খাই গুলিতরায়। লা ইলাহা, খালি ইলাহা দিয়া এক মাঞ্জা দিছো। গুড়ি ফিটা যে বানাইন খাই, অউ খালি আঞ্জন মাঞ্জন কইন। বুঝছো নি অখন? অউ আপনে প্রস্তুতি লইতরায় হবে, হবে অবায় থাকিয়া মুড়া মাররায়। ইল্লাল্লাত আইতে পারছো না। মালায়ে আলাত গিয়া আপনার হনু ফারউহা ফিস সামা। ইটা তফসিরো আল্লায় হুনাইলে হুনবায়, আলিম অকলে বেজান কইবা গিয়া। তুমি সলিমুদ্দিনে মাথা থাকি পাও পর্যন্ত কত জাত গুনা লইয়া রাইত কলে কলে উঠিয়া হউ টাইমে সারা জগৎ ঘুমো। আর মালিকর প্রেমিক আর আশিক প্রেমর সহিত নাম লইতরায়, জিকির কররায়, মালায়ে আলাত গিয়া তুমার আওয়াজ অগু পৌঁছিবো। আর আসমানর ক্যাবিনেট পর্যার আরশে আজিমর নয়জন, ইখতিলাফি মাসলা, ইয়া তো আটজন। তবে সঠিক অইলো কি, বেশিরভাগ জমহুর উলামায়ে কেরাম অকল মুত্তাফাকুন আলাইহি, সারার রায় অইলো কি নয়জন বা আটজন, যাই হোক নয়জন। যেরায় খুঁটা ধরিয়া দেখছইন, আল্লার বেডরুম, আল্লার সিংহাসন, আল্লার আরশে আজিম, আল্লা মসকুন যেখানো, অখান ধরিয়া ক্যাবিনেট পর্যার যে ফরিস্তা যেরারে কওয়া অয়, অগণন ফরিস্তার মাধ্যম থাকি, এরা মোহাম্মদ গুনাগার উদ্দিন যে উঠিছো তো হকল জাত গুনা লইয়া খবিস, তোর নাম আসমানো মুর্দা দেখাও, তুই মুর্দা, তোর আগে হাদিস পড়ছি আমি। এই মুর্দা দিল দিনো গিয়া হুজুরর গেছে চুমা খাইয়া, গলা মিলাইয়া, আলিম অকলর গেছে দোয়া লইয়া, পাওয়ার টিপিয়া, মাথাত কিছু তেল উল দিয়া, হুজুরে কইতা, "ইতার আর কাম নাই।" বুলে, "জি না, আমার জানো শান্তি পাইতাম না, তুরা মিঠা তেল লাগাইয়া আঙ্গুল উঙ্গুল টিপিয়া দিয়া আইছো।" তাইয়া কয় যে, "আল্লাহ, এ হক্কানি আলিমরে দিনো চুমা উমা খাইয়া মিঠা তেল দি মাদ্রাসাত গিয়া টেকাও কিছু দিয়াইছি। আর এখন রাইত উঠিছি, তুমারে ডরাইয়া, ইতা আমি জানি। ও আমার সারা জীবনর গুনা উনা ওটা মাফ করি দেও।" যেমনি আঞ্জর মাঞ্জর শুরু করবে, হউ হলু রিং যেলা বাজে রিসিভার, ক্রিং, ক্রিং, ক্রিং বাজে না নি? রব্বে কাবার কসম, ইতা লম্বা মাতা যাইতো নায়। আল্লাহ জি যে চেয়ারো বনো, অউ চেয়ারর চাইরটা খুঁটা আছে অনু। ওয়াসিআ কুরসিয়্যুহুস সামাওয়াতি ওয়াল আরদ। তফসিরর মধ্যে লেখরা, এই চাইরোটা খুঁটায় সারা দুনিয়ার মানষর কলবরে বেরিয়া থই দিছে। কউক্কা সুবহানাল্লাহ। অউ কলবো এখান সিম আছে কুটিমুটি। আলাম তারা কাইফা দারাবাল্লাহু মাসালান কালিমাতান তাইয়্যিবাতান। যেদিন পড়ছি মাইজির জরিয়ায়, মিয়া সাবর জরিয়ায়, পয়লা ইমানর সবক, ইমানর গাছ বিছি, কালিমায়ে তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। এক ঢঙ্গে পড়িয়ার হুনো, রাসূলুল্লাহ, কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। একটা একটা করি অ্যাক্টিভ করি থইছি। ইনু ইরি ইরি বিন্যাস, পৃথিবীর কোই মা কা লাল নাহি, মুহাম্মাদুর রাসূলুল্লাহর মুহাম্মদী ময়নায় তার মা ইয়ার বাজানর বা মিয়া সাবর জরিয়ায় অ্যাক্টিভ করিয়া কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর, আমি প্রশিক্ষণর লাইনে কইয়ার, রাসূলুল্লাহ। একদিন নায়, দুই দিন নায়, বাক্কা কয়দিন রটাইয়া থইছে। ইনু শয়তানর বাপরও ক্ষমতা নাই গিয়া হিনু আছর দিতা। কও সুবহানাল্লাহ। ইতা উফরে দেইন, ইতা উফরে দেইন। হ্যাঁ, কাপড়ো তো বিট লাগবো, চুন লাগবো, ময়লা লাগবো, সাবন দিবা, এসব অই যিবো, অলা নায়? ইতা অইবো, ইতা স্বাভাবিক, ইতা বেলেগ জিনিস। ইনু তাইন, তান বাপও হামাইতা পারতা নায়। ই সিম ইখান রব্বুল আলামিনে তান কুদরতর নিজাম দি বওয়াইয়া থইছইন। Life time, no delete, জিন্দেগিত ডিলেট অইতো নায়, যেকে কলিমা পড়ি লইছে, কও সুবহানাল্লাহ। ঘুরি ফিরি মাত এখান আছে না নি? একবারও যাইবো, আছে নি মাত এখান? একবারও যাইবো। আইজ আরো থুড়া ওজাহাত করিয়ার আমি, থুড়া ভাঙ্গিয়ার। সামান্য বাদে ভাঙ্গিমু। গরম পানি দেখবা, এমনি ঠান্ডা অই গেছে। ও, ওগুলো তো বেশ টান অইলে, ওগুলো তো ফুরাইলে অই যিবো। শাবাশ, আইজ জাম্মান আজিমা। এই যে দাড়ি পাকনা হুজুরে দি দোয়াইছইন, অর্থাৎ আমার আইজ আর কুনু সাইড নাই। আস্তাগফিরুল্লাহ, জোয়ান এখন নোমান ভাই কেন? এটা জায়েজ না তো। আচ্ছা, চিন্তা করো না, না, নেক্সট টাইম আর ইতা করবা না। হুজুরে আমারে জানি খানি বইয়া। ইয়া আল্লাহ, ইয়া আল্লাহ। মহব্বতর সাথে একবার মদিনার জমিনো, মক্কার জমিনো আমরা থুড়া আওয়াজে গুজাও, মহব্বতর সাথে লা ইলাহা ডিসপ্লে নরম করো, ডিসপ্লে নরম করো, চউখেদি পানি আনো, কান্দার চেষ্টা করো। ইয়া আল্লাহ, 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 গুনাহ মাফ করো রে, দিল খুলিয়া লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। এই কলিমায় প্রথম বল, এই কলিমা শেষ। ও ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ওই যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। পড়ে ফেটে পর নিনাদে, চল ছুটে চল জিহাদে। পড় ফেটে পর নিনাদে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ওই জীবন নেব, জীবন দেব, ভাঙ্গা যাইতো নায় বালা করি, ভারতো তো পারতাম নায়, বাংলাদেশো পারা অসম্ভব। এই ইতার ভাঙ্গনি, ইতার তর্জমা। প্রয়োজন সাপেক্ষে, সংক্ষেপে কইয়ার, প্রয়োজন সাপেক্ষে যদি প্রয়োজন হয়, জীবন তোদের আমরা নিতে বাধ্য এবং জীবন দিতেও বাধ্য। ওই জীবন নেব, জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ইনকিলাবের অস্ত্র মোদের। ও ভাই, কুনু ব্যবস্থা নাই রে। আমরার ভারতর জমিনো বিশেষ করি পঞ্চায়েতি মেম্বারি ইলেকশন যদি আয়, অউ আপনার স্লোগান অগু বেশি দেওয়া অয়, বুঝউক্কা না বুঝউক্কা, হিরো হুন্ডা এসকে নুরুল্লাহ, যুবকরা, নওজোয়ান অকলে কিতা কইন? পাশ করা না করা বাদর কথা, ইনকিলাব জিন্দাবাদ, এই সেই মানি না, ভোট দিয়া উয়ার বার করি নিবো। ইনকিলাব জিন্দাবাদ কইন। আপনারা ই দেশো ইটা চলে না বুঝো? চলে। ইটা আরবি শব্দ, অথচ ইটা ফরিস্তা অকলর, মালাইকা অকলর এক আলফাজ। তারা ইটা কুনু বেশি, কুনু এক সময় আপনার খুব বেশি করি তারা ইটার মধ্যে এই ইনকিলাবটা দেইন তারা। তাও আমরার কারণে। আমরা সইজ্জাত রব্বুল আলামিনর যে সময় করিব হাসিল করি, সইজ্জা এগু কিন্তু নবীজির গড় গঠনর সইজ্জা রাখবো। সাল্লু কামা রাআইতুমুনি উসাল্লি। নবীওয়ালা গড় গঠনে যদি সইজ্জা দিয়া আল্লাহর করিব অইতাম পারি, অউ সময় তারা ইনু আর বইন না। আল্লাযীনা ইয়াহমিলুনাল আরশা ওয়া মান হাওলা। কুরআন তফসিরো লেখরা, ফরিস্তা অকলে অলা উচ্চ এক আওয়াজ এগু দেইন, মালায়ে আলার মধ্যে। কউক্কা সুবহানাল্লাহ। তবে ই নমাজি, ইনু সিলেকশন, ইনু মুতাআয়্যিন নমাজি অইতা লাগবো। ওয়া ইন্নাহা লাকাবীরা ইল্লা আলাল খাশিঈন। কুরআনে করিমো নমাজর গড় গঠন অলা হুনার বাদে আর ওয়াজ হুনিয়া কিতা করে? নমাজর গড় গঠনর আয়াত আর তফসির হুনি লইলে আমার হিসাব মতে মানষে কান্দি কান্দি কইতো আর কুন্তা লাগতো নায়। তে তো সারা খেলাউ নমাজরে। জি অয়, জি অয়। কারি আমিরুদ্দিনে তার দুতারা বাজাইয়া কর। দুতারাত কর আমি হুনছি। হে জানে, তার আল্লায় জানইন। আল্লায় তার ফায়সালা কিলা করবা ইটা হে বেটায় জানে। আমারে রাগিব হিসাবে কইছলা বোম্বাইর জমিনো। কইলাম, "হুজুর," কইলা, "ইটা মাতিস না, খালি গা।" আল্লামা রাগিব সাব, আল্লামা রাগিব সাবে কইছলা আমরা ভারতর, "খালি গা, খালি গাইয়া যা, ইটা মাতিস না।" আমার ভাই অকল, হে কিতা করি গো, কিতা চৌধুরী না গুলাম, দুতারা না তিনতারা, ইটা না, তুমি দেখো অন থাকি উপদেশমূলক কিছু আছে নি, ইগুর পরে পড়িও না। যদি উপদেশমূলক অই যায়, বস তুমি মানিলাও, আর না অইলে খালি বানি। তো বেটায় কর, কোরআনে করিম আর হাদিস তার সামনে আনছে, আনিয়া কর, জায়নমাজে বন্ধু সাজে, দিয়ানে পাবে খুদা। এখানে হাছা মাত। হুজুরে কলবে করো সজিদা, সাক্ষাৎ খুদা মক্কায়ও নাই, আদমপুরে দেখরে ও ভাই। বেলেল্লে নমাজি তুমি, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম। ইমদাদুর রহমান ভারতর কথা কইয়ার, ভারতর ইমদাদুর রহমান দুর্লভপুরীর কথা কইয়ার, বাংলাদেশর এর নায়। হেন গেছ থাকি আমার গেছে আইয়া পৌঁছিছে। হযরত শেরে বাঙ্গাল মুশাহী সাহেব রহমতুল্লাহ আলাইহি কানো ধরি মুসলা মারইন, ঢং করইন, ইটা আমি ওয়াজো বেজান কই। কইরা, "ও ইমদাদুর রহমান আসিমগঞ্জি, আমারে আর মাতাও না কেনে রে বা, তুমার কানো পড়তে দিন, কয়েকদিন বাদে খিতা লাগি ধরি।" বুলে, "ইটা হুজুর আপনে ধররা, আমি কিতা কইতাম?" বুলে, "আমি প্রায় দেখি জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তুমার অউ জাগা অখানো ধরিয়া ঢং করইন।" কে কইতরা? মুশাহী সাহেব রহমতুল্লাহ আলাইহি, তান শাগির্দ, ভারতর জমিনর যে দুর্লভপুরী হুজুর। কইলা, "ও ইমদাদুর রহমান।" হের নাম ইমদাদুর রহমান আর এর নাম অইলো আলিমুদ্দিন। তাইন দুর্লভপুরি হুজুর বেমার, আমি কানাইঘাট কাইলকে জানতাম পারছি। আলিমুদ্দিন সাব, বেমার খালি বাড়ের, তানে দোয়া করউক্কা, আল্লায় শিফায়ে দাইমা ফরমাউক, কউক্কা আল্লাহুম্মা আমিন। আরো যত আকাবিরিনে দেওবন্দ অকলর সিলসিলার, মদনী সিলসিলার, আল্লাহ বাংলার জমিনো, ভারতর জমিনো বেমার আছইন, আপনে শিফা করি দেও, কউক্কা আল্লাহুম্মা আমিন। কইছলা, "ও ইমদাদুর রহমান, মুশাহিদ সাবর মানষে কথা, কারে কইতরা, যান কানো নবীজিয়ে ধররা।" খেয়াল কররা নি আমার মাত? ওয়াজ আমার শেষ, আইজ আর ডিসপ্লে আগেও গেছি গি হুনো। কইতরা, "মূর্খর কুড়া খাওয়ার কলে নমাজ পড়িও না।" কে কইতরা? আবারও ঘুরাইয়া কইরাম, শেরে বাঙ্গাল বায়ুমপুরি রহমতুল্লাহ আলাইহি, "আল্লাহ কানাইর ঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বায়ুমপুর, ইলমের তজল্লি চমকে তোর কুহে তুর।" সুবহানাল্লাহ। কইতরা, "ও ইমদাদুর রহমান, মূর্খর কুড়া খাওয়ার কলে টুপুর টুপুর কয়ে সজ্জা মারিয়া, আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম রহমতুল্লাহ, রব্বানা আতিনা কিছু দিলে তো যাই আর কি আর।" ও তো শেষ। কিন্তু আল্লাহর নবীজির গলগটনে তাদিলে আরকান, অনো যদি আলিম অকল ছাড়িয়া মাতাইন কুনু যুবকরে বলে, তাদিলে আরকান কারে কইন? তে হামুকুদ্দিন সাব জিন্দাবাদ, হামুক। আর তাইন মনে মনে কিতা জানো নি? এখন তাইন মনে মনে আর দূর ভারত থাকি খালি ইনকিলাব জিন্দাবাদ দিয়া আল্লাহ, ইতা কিতা ওয়াজ করইন? ইতা কিতা গপ করইন? ইতা তো এতা কি বেশি আমরা ঢাকার হউ যেইন, এই ঠিক দেন, কিন্তু এতা কি আরো বেশি ভালো। ওটা মনে মনে আর আসলে মাছ ডালির মুজা মুড়ো, অনে খেয়াল করিও কিতা কইয়া গেলাম বালিশর লগে তুলা বাদে। বাদ হইতরা নি? ওয়াজ ও ওতাউরে ভাইয়াইন। আর কিতা আসমান থাকি আরো গাইবি কথা কইতাম নি? যে দেশো যেদিন যাইবা কিয়ামতর আগ পর্যন্ত অউ তো কোরআন হাদিসর মাত। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহকে ওয়াস্তে নমাজরে, নমাজর লাখান নবীওয়ালা গলগটনে নমাজি বনো, অউগর উড়ি বিছি দিয়া, সিম দিয়া, কালা বাইঙ্গন হুকইন দিয়া মাছ যদি পাও না করিব, নেহাজে নবী, মিজাজে নবী, তরিকায়ে নবীজির যদি উসওয়ায়ে হাসানা, আতিউল্লাহ ওয়া আতিউর রাসূল চালাও, তা অইলে উঠা বসা হুতা, অউ ঘুমাইয়া ভাঙ্গা দরজা, কোয়ালিফাইড টাইলসআলা বাথরুম, আর আপনার ব্ল্যাঙ্কেট, বিদেশি কম্বল, আর আতর চন্দন সারা ছিটাইয়া খালি সেন্টে লইলিছে, ওয়া ওয়া ডাকের। আর আপনার গ্যাসে লইলিছে, মোহাম্মদ নাফরমান উদ্দিন, খবিস উদ্দিন হুতিছইন, কুনু ব্যাংক দেখতা নায়। আস্তাটা খবিস হুতি রইছে। হে, এ কইলা হুতে। সেলগেট অনু জ্বালাইছে। খানো গেলাই রে, টেকা পড়িয়া উবাইও না। আমার স্টে গুয়া নয়, স্টে সেলগেটর চালি যেন করাইতাম। খেসিছে, খেসিছে, হুতে আবার খেসে। খেস রে ভাই, বাতা নাই। কিন্তু হুতে সময় তুন জিবরা খান মাজিয়া, কলগেট বা মিসওয়াক দিয়া, তুরা ওয়া ওয়া কইয়া, তুরা আতর উতর লাগাইয়া হুত, "ওয়া উদ্দা নাফসাকা মিন আহলিল কুবুর।" আমি হাদিস পড়িয়া থইছি, কোরআন পড়িয়া থইছি, লাস্টে 1 মিনিটে বুন্দা মারমু দেখবায়। বেটায় মুড়াইতে, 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 লাস্টর ফেসো গিয়া কইলো, টাইট অই গেছে, ওলা নায় নি? আমি লাস্টে নাটিকু মারমু, অউ সারা কথা হামাই দিব। তুই যে উঠিস রে, কিতা ভাবছস? বিয়ানে উঠিয়া খানো যাইতে, খানো যাইতে বে। যদি উঠোস না, যদি উঠোস না, ইলা মান করইন না নি? ফরিস্তা অকলে আইয়া অনো পাইতা নি, সেলগেটার গুলি টুরু টুরু করে। ও মাই, ওলা তার নিশা, মসজিদর ঘরর সিঁড়ির সামনে গিয়া, উতা বুতা আরো দুই টান মারে। আখেরি, নমাজো গিয়া বাঁচবো কি মরবো, আল্লায় জানইন। এর বাদে গিয়া, ওয়া, মিয়া সাহেব নমাজ আরম্ভ, আলহামদু শেষ। এখানে মূর্খর কুড়াখান নমাজ পড়ে গিয়া, আল্লাহু আকবার, কাবাতে শরীফ, আল্লাহু আকবার। মদনী সাহেবর খলিফাও বরবাদ, ইমদাদুর রহমান ফুলতলি থাকলেও বরবাদ, মুসল্লা বরবাদ, জায়নামাজ বরবাদ, মিয়া সাহেবও বরবাদ। আস্তা মসজিদ, কাবাতে শরীফ, আল্লাহু আকবার, খাও ভাই, খাও ভাই, খাও। হিবা কর কাবাতে শরীফতি, আল্লাহ আমার মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতে শরীফতি, আল্লাহ তুমার গেছে একরার করিয়ার, আমার সারা শরীররে এখানে সিধা মালিশ করি কাবা মুখা, হে ওবা এক মুখা, ওবা এক মুখা, আর লাইন বাউ যা আসলা বরবাদ করিয়া। হোসেন, ও যদি বেড়ি সেলগেট ফালাইয়া যায়, কুনু বন্ধ করবো না। আরে ভাই, খা। আমরার আকাবিরিনে দেওবন্দ অকলে, উলামা অকলে ইটারে হারাম করার দিছইন না। তুন হারামও নিয়া একেবারে ডাবল হারাম অই যিবো। ই সিস্টেমে করলে। মকরু মুবাহ দিছইন। তুন বেলেগ টাইমে খা একটা, অত টেকার সেলগেট খাইতে পারবে, 300 টেকা, 400 টেকার। অতা এগুর আওয়াজ না, বড়লেখা থাকি, সিলেট থাকি আনো চা, আতর এগু বালা। অগু রাখ, খা 20-25 মিনিট, আধা ঘন্টা আগে। এর মধ্যে মিসওয়াক কর, নমাজর সময় অই যার, ঘরো হোক, মসজিদো হোক। অগু লাগা জিবরে দাবায় দাড়ি বায়, দাড়ি থাকউক চাই না থাকউক। হায় রে আফসোস, আর দাড়ি নাই, খালি মুছ। তে থাকউক চাই না থাকউক। লাগাইয়া সুন্দর সুন্দর গিয়া, আজ আধা ঘন্টা আগে খাইছত, আতর লাগাইছত, মিসওয়াক করিলিছত, লা হারজ, কুনু অসুবিধা নাই, নমাজো খাড়াও। ইয়া আল্লাহ রে মাই, আমার খান্দাত এক মানষে, ইবলা আর কইতাম না, খুব শর্ট করি কইয়ার, ঠান্ডার দিন, মাঘমাইয়া দিনো, ওগুলা এগুর বাদে আর এগু টানের, এগুর বাদে আর এগু টানের, কমলর তলে আত রাখি দিছে, নিশা লাগে। আজান অইছে, কইলাম, "ওবা আর বাদ দেও না, গেছি।" ইত্তেফাকান আমার অজু আছিল, আল্লাহর বন্দার অজু নাই। খালি অউ গেল আর আইলো, কিতা অজু করলো, আল্লায় জানইন। আইয়া খাড়া অইছে আমার খান্দাত, যেমনে কইছে, বুঝা গেছে নাভি পর্যন্ত ছিড়িয়া আইলো। হযরত এসিড উদ্দিন সাব জিন্দাবাদ। এসিড, খাইতে খাইতে জিভে এসিড অই যায় না। ইয়া আল্লাহ, ইয়া আল্লাহ। যাউক, ই মাতর থাকউক। আল্লাহর লগে তামশা করিও না, ফিরিস্তা অকলর লগে তামশা করিও না। তারাউ সুহুফাহুম ওয়া ইস্তামিউনা যিকরা। আমরার মাঝে মাঝে সারির লাইনে লাইনে সফর ফিরিস্তা অকল থাকইন। জুমার দিন বেশি থাকইন, রেজিস্ট্রি বন্ধ করইন, বইন দোয়া দেইন, আর নায় বদদোয়া দেইন। এই যে বিড়িওয়ালা, সিগারেটওয়ালা, দুর্গন্ধওয়ালা, ইয়া হচ্ছে, খা, খা, সাড়ে বাতি খ। তে ফিরিস্তা অকল এই সময় দোয়া দিবার আর কথা নায়, এই সময় ফুয়া দিবা, ফুয়া। অর্থাৎ হকটা দিবা। থাকো, আমি আপনারার সামনে জমাইয়া মাত মাত্র 5 মিনিট মাতিমু, সময় গেছে গি। আল্লায় যেন আমারে তৌফিক দিতরা, আমি কুনু মৌজু নির্দিষ্ট করি লইয়া যাই না, গিয়া পড়িলা একটা যায় কি আর একটা পায়, তবে ইটা বড় বেশি কম অয়। আমি অউ এর ভিতরেউ মাতি, ইনশাআল্লাহ। আম গাছো আম ধরে, জাম ধরতো নায়, মাত মাতিছিলাম। আমি পড়াশোনা করিয়া খুব বেশ দূরই যাই না, অউ দারা কাছায় ইর্দ গির্দ মাতো থাকি। আপনে কোরআন শরীফর বা থাকি শুরু করি, সিনর ভিতরে কুল হুয়া লিল্লাযীনা আমানু হুদাও ওয়া শিফা। কোরআন শরীফ শুরু অইছে লফজে বা দিয়া, আর তিলাওয়াত করি করি শেষ অইছে গিয়া মুড়ি মরছে সিনো গিয়া। বা আর সিন কে আন্দর, বা আর সিন একত্রিত করো বস। একটা মরক্কবি শব্দ অইগেছে, মরক্কব অইগেছে দুইটা শব্দ, এক জুমলা অইগেছে, জুমলা অইগেলে অর্থ উঠি যায়। বা আর সিন বস। এক মুমিন কে লিয়ে অন্য আয়াত কুল হুয়া, ইয়ানি হুয়া কোরআনে করিম, কুল হুয়া লিল্লাযীনা আমানু হুদাও ওয়া শিফা। আমি আয়াত পড়ছিলাম, ওয়া ইযা জাআকাল্লাযীনা ইউমিনুনা বিআয়াতিনা ফাকুল সালামুন আলাইকুম। পড়ছিলাম না? আল্লাহু আকবার, আল্লাহু আকবার। অনু হাসিনা বেটির যদি অ্যাসিস্ট্যান্ট মন্ত্রী একজনে সালাম দেইন, অনু মেসেজ দেইন বুলে, কইও অমুক জাগাত যেনু, ই জাগার নাম কিতা? চাকতা। চাকতা বা আপনার দরবস। অনু কইও তারার মহল্লা ঈদগাহ কমিটিরে কইও আমার সালাম গ্রহণ করবেন, আমি আগামী মাসর 2 তারিখ আইমু ইনশাআল্লাহ। অমুক জালালউদ্দিন সাব, একটা নাম দিয়া আর কি লিডার। হযরত ফেট উদ্দিন সাব ফেট ফুলিয়া, বাপ, মন্ত্রী আমারে সালাম দিছে। খুশির কথা, বালা কথা, বালা, আমি বাদ নাই, সালামর বিরুদ্ধে যাইয়ার না, বালা কথা। খুশ অইমু না নি, কই যাই? মন্ত্রীয়ে ইয়াদ করছইন, প্রধানমন্ত্রীয়ে ইয়াদ করছইন। হউ যে এক বেটায় আত আটাইয়া কয়, নাম জানি না, আমি গোপালগঞ্জি মাল। 30 পারায় তারে সমালা যার না, 32 পারায় পাঁচ চার কিতা তিলাওয়াত করে। আল্লাহ, আমি দেখছি। বাদে বুলে কইছে, ইটা হুশো দূর করি লিখছে। আপনারা দেখো যদি বুড়া মানুষ, আরো বানাইয়া কিতা বুলে আয়াত, আল্লায় মাফ করো। যে যাই হোক, আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহকে ওয়াস্তে, কুন মাতো আছলাম আমি, কুন মাতো? জি, জি? না, আল্লাহ। হ্যাঁ। অত খুশি অইমু, বালা কথা। রব্বুল আলামিনে কইরা, ও আমার বন্দা অকল, নেককার, আনা নেককার, গুনাহগার, নাফরমান সব। তুমরা যে সময় উলামায়ে কেরাম অকলে প্রেসক্রিপশন করইন, স্লিপ দেইন, যে অউ বেমারে তুমার কলবো আসর করের না, ইটা আলিম অকলে বুঝইন, তারার গেছে ট্যাবলেট আছে, মেশিন আছে, বইলো ইলহাম অই যায়। ফিলিং কয়, কোরআন হাদিসে ফিলিং করিয়া তোয়া ইটা, ইটা আগে করা লাগে না, ইটা সারা মুখো, টুটো, বুকুত, সারাত কোরআন আর হাদিসে নুরানি নূর অইয়া, মুনাওয়ার অইয়া, ইটা আপনার টেলিস্কোপ লাগাইল, খালি মজলিসো বইবা, আপনারার চেহারায় ডাকি ডাকি কইবো, আমি আমার অ্যান্টিবায়োটিকর দরকার, আমার তাপ, আমার জ্বর, আমার সর্দি, শয়তানে ইরি ইরি বিন্যাসে ইখানরে ডাট্টা পাড় বানাইয়া যাও। আল্লাহ, আল্লাহ। ইটা আলিম অকলে বুঝইন। ইটা তারার গেছে মেশিন আছে, ইটা ফিরাকি মাত, ইটা তসউফর মাত। অউ বুঝা হিসাবে তারা কোরআন পড়িবা, আয়াত পড়িবা, তর্জমা করবা, তফসির করবা। আর এর বাদে বাড়িত গিয়া যে সময় কইবে, "আল্লাহুম্মা বিসমিকা ওয়া আশকুর ওয়া, মাশাআল্লাহ, মাশাআল্লাহ, আইজ যেটা হুনছি, আর এই দোয়া পড়ায় আর যা বুঝলাম, আল্লাহ, আইজ থাকি আর বেসুন্নতি তরিকায় হুতিতাম নায়। আল্লাহ, নবীজির দিদার নসিব করাইও, আর নবীজির তরিকায় হুতবার তৌফিক দিও। রাইত অইতো পারে রে বা, ও ভাই, এই হক্কানি আলিমর ওয়াজ হুনিয়া গেছত যে আর সাবুত অই গেছত, রাইত দু জাহানর বাদশায় তোরে খাবে দেখা দিলাইতে পারে। সুবহানাল্লাহ। اور وہ بھی خواب رؤیٰ صادقہ ہو جائے گا۔ حدیث النفس، وسواس الشیطان، رؤیٰ صادقہ، বস তিন ধরনর খাব। রুয়া সাদিকা দেখবার লাগি আমল করা অইবো। মদিনার সোনার চাঁদ মদিনাত উঠলো, তুমি মোহাম্মদে ময়নানু সাজিয়া বইতে নবীজির তরিকা, পানি খাইতে নবীজির চিন্তা, কাপড় ফিনতে, গেঞ্জি ফিন্দিরে, বাউয়া থামাই গেছে, চাট করি বুকুত ধরি দিছে, চাট করি ধরতো দিলা কারেন্টে ধরে। ও মাইজন গো, আমার নবীজিয়ে তো বাউয়া তাকে হারাইছইন না। কিয়া আশিক হ্যায় তুমি? কিতা ইশকে ধরলা তুমি? বাউয়া দি পানি খাই যায়, গরু লাখান খের, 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 খের। আলিম অকলে খায়। আমার লগে বইয়া খাইলায়। নবী খানো, সুন্নত খানো। আমার লগে বইয়া খাইলায়। কেনে বাউয়া দি ধরো না সুন্দরে, আমিও তো ধরি। ও বা তুরা আজকাল নি ধরতা কিনা, ওলা করো না। ওলা করলে তো শেষ খালাস। ইনু আর গরু অইতায় নায়। আল্লায় মোহাম্মদ গরু উদ্দিন অই যাইতরা। ইয়ে আপনি শয়তান। আপনি শয়তানি আমল করছেন। মাতিলাই মাত যখন আইছে, এক 15 সেকেন্ড যাইবো। ও ভাইয়া, এক আত দিও খাও, সুন্নত আদায় অই যাইবো। ইয়া খালি আছে, লাগাই দেও। বইয়া খাও, ডাইন আত দি খাও। আর পারো না তিনবারে, পারো না দুইবারে খাও। বেশ পিয়াস লাগি গেছে, মগর গুড়া লাখান, হায়ওয়ানে গায়র নাতিকও লাখান, এক টানে খাইও না। হায়ওয়ানে নাতিক আমরা, আমরাও হেমান, জানদার। জানদাররে হেমান কওয়া যায়, হায়ওয়ান কওয়া যায়। আর যেটার আকল উকল নাই, এরারে হায়ওয়ানে গায়র নাতিক কওয়া যায়। তো আপনে পানি খাইতা, সারায় পানি খাই। একজন মানষে পানি খার, গরম লাগছে, জান ঠান্ডা অই গেছে, বইয়া খাইছে, আর দুই পিয়াসে খাইছে। 300 শহীদ সাহাবার সওয়াব পাইলো, কউক্কা সুবহানাল্লাহ। এই ফিরতিন যুগো নবীজির এক সুন্নতরে, মিটি যাওয়া মুর্দা সুন্নতরে কেউ যদি জিন্দা করে, আমি তো বাদবাকি সারা রইলো, আমি পানি খাওয়ার সুন্নত থাকি কইলাম, আস্তাগফিরুল্লাহিল আযীম। একজন মানষে মুবাইয়া খাইলো, বাউ আত দি খাইলো, এক টানে গরু বসিলাম খাইলো। মোহাম্মদ শয়তান উদ্দিন। নাম যদিও মোহাম্মদ, আমল শয়তানর করি নিছে। ফামান আমানা বিত্তাগুত ওয়া কাফারা বিল্লাহ। আমার ভাই অকল, ইতা কত আমল করি রইছে। দুইওজনর পানি খাওয়া অইছে, কলিঞ্জা ঠান্ডা অইছে। হযরত এলাইউদ্দিন বাউ আতর যেইন, তাইন সারা গুনা 300 থাকি, যেলা সওয়াব বেশি অলা গুনাও তো বেশি। মক্কাত গিয়া সওয়াব 1 লাখ, এক রাকাতে 1 লাখ। গুনা এগু করিয়া দিছো, ডাবুল গুনা অলা। বাড়িত করলে গুনা একটা অইবো, হিনো করলে ডাবুল অইবো। যত আগুয়াইবায়, যত আল্লার বেশি, যত করিব অইবায়, তত থুড়া ফাউল হরকত করলে আল্লা বেজার অই যিবা, আল্লায় নিয়া ফালাই দিবা। যাই হোক, ইতা মাত থাকউক। ও ভাই অকল, সারা ফিরাকি চুল বেকা করিয়া, দাঁতো হিটা লাগাইয়া, মাসুমিল্লা ভাইর কইলে ইতা তান গজলো আছে। আর নখ লম্বা করিয়া, ইল খাজা দুয়া রাজা এশকে দুলুল্লা ইতা না। সারা ফিরাকি আপনার গেছ থাকি সুন্নত ছুটিছে, জুতা পিন্দিছো, বাউ পাও আস্তা ফাউরিয়া, গপ করি করি, ইতা কিয়ার যাতা? ইয়া আল্লাহ, চাট করি কারেন্টর করে মাতো, আমার নবীজির সুন্নত ছুটি যার, জুতা পিন্দিছো রে বউ, জুতা, ডাইন পাও আগে হারাও, আওলাদরেও শিক্ষা দেও, হুরু মানতা কি, আর না অইলে বড় অইয়া মানতা না। তুমি গিয়া মসজিদে কইবায়, আসসালাতু, প্রত্যেক দিন আসসালাতু খায়রুম মিনান নাউম। কান্দি কুটিয়া ইশা করি আইবায়। চা দেও রে, হাজি সাব আইছইন। আর জুয়ান নি আর জুয়ান দেখা ঘুমাইতা। বাড়ির ছুটে ইতা কাম অইতো না। সময় থাকতে লাগাও করে বুঝে নি পারলা। আমি থুড়া মাতিলাই আর এক মিনিট সময় যাইবো, দিবানি পারমিশন? যা মাতিলাম, সারা মাত মাতিলাম। আল্লাহ কে ওয়াস্তে। আমি অ্যাক্টিভ যেগু করছি, ওগু থাকি মাতি, ইতা থুড়া থুড়া আমি টাচ করি লইছি। সারা মানষে আমরা কলিমা তৈয়বা পড়ছি না নি? ইগু পড়তে সময় মেসাবর গেছে যাও আর বাড়িত পড়ো, যেদিন উপযুক্ত অইছো, কমেও তো 2 বছর যাওয়া লাগবো না নি? 2 থাকি আরম্ভ অইতো। তো এদিন ইগু ওলা কইছো নি, বাবা, বড় তাই লইয়া যায় আমরা গেছি, কিতা অইছে, ইগুরে আনলে কেনে? আম্মায় কইছইন, ইগে পড়ি তো মানে না, বক। ওই ইগুরে পয়লা কিতা আলহামদু কইছইন নি, আত্তাহিয়াতু কইছইন নি, ইয়াসিন কইছইন নি, আলামতারা কইছইন নি? সারা মানষর যা আছি, পয়লা কু সবক কিতা? কলিমা তৈয়বর ভিতরে পীর মুর্শিদের খেলা। ইগুরে মেসাবে কইছইন নি, কও। ফুড়িন্তে, বনিন্তে, ভাইয়াইন্তে লইয়া আইয়া কইন, "হুজুর, আম্মায় কইছইন ওগুরে কলিমা সবক দিতা, বাড়িত বাক্কা বাক্কা পায়।" ও মেসাবে কিতা কইবা? কলিমা তৈয়বা কও রে বেটা, কলিমা তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, যা জাগাত গিয়া বও। ওলা কইবা নি? ওলা কইবা নি, মাতইন না? ইগুরে এক, ইগুরে বয়স কম। ইগুর সময় ইগু ও কেরাকুটির, ক্যাটাগরি, ইগুরে কইবা, কও, কলিমা, ইগুরে কইবা কলিমা। তৈবা কইবা, কইবা তৈবু, কারণ হে বুঝের না। ওই যে ইগে পারের না, হুজুরে কইবা, না, কও বাবা, তৈবা, তৈবা। ও জপাইবা তৈবা। ইলা জপাইন না নি কয়দিন? বাক্কা কয়দিন রটানির বাদে এক এক টুকরা ইগুরে কুনু সময় যদি একলগে কইয়া দিলেন, খারাপ না। জমিদারর ফুয়া লন্ডনি বেটার নাতি, কও কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, ডান্ডা দিমু বইয়া পড় গি, ওলা কইবা না। এক টুকরা, এক টুকরা, ইগু সিস্টেম, ইনু ওলা ফিরাকি মজার মাত আছিল। আমি সংক্ষেপে কইয়ার খুব স্পিডে, ইগু আল্লায় নিজাম লাগাইয়া দিছইন, ইগু জেরক্স অইতো জেরক্স, কও সুবহানাল্লাহ। জেরক্স অইতে সময় ওলা খালি হারাইতেউ জেরক্স অই যায়নি, কও। প্রেস অইতে খালি হারাইতেউ অই যায়নি না, তার সিস্টেম আছে ওখান দিয়ে ওলা। হুনো, ও বাবার পাশে, অনু থইব সুন্দর করি, ইখান সিধা করি, বাদে ও পাট ওখান লাগাইব, বাদে ওগু চুইচ দিব, এর বাদে পের, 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 পের করি বারাইব। ওলা নায়নি? আমার ভাই অকল, আমার আল্লাহর নিজাম, ইগু আমরা কুনু বেটার ইয়ে, ইটা কার উদ্দয়, কাউরে বাবলা ঠাকুর ছিল না। এই সিস্টেম, কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। ইগুরে এক টুকরা এক টুকরা করি, ইটা কেউরর বাজুর বল নায়, ই শাহাদাত বজুরে বাজু নায়। ইটা আল্লাহর গড় গঠনে জিব্রাইলে নবীজিরে আইয়া ই গড় গঠন প্রশিক্ষণ দিছইন। নবীজির গেছ থাকি আইছে লাগি আমরা আলিম অকলে ওগুরে টুকরা টুকরা করি অনু অ্যাক্টিভ দিয়া থইছি। ইনু আর কুনটায় আসর করতো নায়, কুনু জিনিসে গিয়া ইখানরে মিটাইতো নায়। ইখান ডিসপ্লে, ইখান সফা রইবো, ভিতর রুয়া হিসাবর মাত মাতিয়ার, কউক্কা সুবহানাল্লাহ। এরলাগি কোরআন শরীফ কিতাব, মাদ্রাসা, তালাবা কইলে মদিনাত যায়। সাবজেক্ট কইও না, ছাত্র কইও না। মাত এখান ফিরাকি মাতিয়ার। ছাত্র মেসাব অকলে অন্তত ব্যবহার করা বাদ দেও বা। কিতাব কইও। কিতাব, হাদিস, কোরআন, মৌলানা, মোল্লা, মাদ্রাসা, তালাবা, ইতা কইলে মদিনাত গিয়া জমা অয়, হিনুর মরকজ, হিনুর গুদাম বেলেগ। আর বই, পুস্তক, সাবজেক্ট কইলে ইতা হিবায় যাইবার কথা নায়, ইতা আমেরিকা বায় যায় গিয়া। এত বাস্তব মাত। মাতাইরা কিতা রে বা, কুন মাদ্রাসাত পড়ো? তুমি তাইন তালাবা কয়জন? আর ও বেটা মাতার তালাবা কয়জন? কইতে আমরা ছাত্র 30 জন। বুলে, কুন জমাতো পড়ো? বুলে, আমরার ক্লাসো 40 জন। মাত এখান মাতিয়ার বাড়ি চিন্তা করিও, গুনা যদিও অয় না, কুন ফুটের কুন দাগ তাতে জানে না। সাবজেক্ট কইতে এখানে মাদ্রাসা তালাবাইন যেখানে, কও না কিতাব ওটা ওটা আছে। জমাত, জমাত কও না, মাদ্রাসা কও না, তালাবা কও না, হুজুর কও না, তুমি ছাত্র 30 জন আর আমরার ক্লাসো 40 জন, কিতা লাগি ইগু ব্যবহার করো? দেখি স্কুলো গিয়া দেখিও, তারারে কুনুদিন মাতাইও, "বাবা, তুমার জমাতো কয়জন?" কইবো, "আমরার ক্লাসো।" কুনুদিন জমাত কইতো না। স্কুলে কুনু ছাত্রয় কুনুদিন আপনার জমাত কইবো নি? তারার ইগু তুমি জানো কেনে? তারার ইগু যখন লইয়া তারা জানইন না, মাত অনু থাকো। আমি খুব স্পিডে মাতিয়ার, এখনকুর মাত আমার 200 ডিগ্রি স্পিডে অইবো, কও সুবহানাল্লাহ। আপনারা অবাধি মাতিতাম নি? আল্লাহকে ওয়াস্তে, খুব সাবধান। আরবি ভাষা বালা নি না ইংলিশ ভাষা বালা? ইংলিশ ভাষা জমিনো চলে নি? চলে নি? আস্তা দুনিয়াত ইংলিশ চলে, ইংলিশ না অইলে উপায়ও নাই। আর সব থাকি বড় ভাষা অইলো আরবি, এরে আপনার ইংলিশ। এখন 1 নম্বর স্থানো ল্যাঙ্গুয়েজ অইলো কি ইংলিশ, আস্তা দুনিয়াত। 2 নম্বরো নিয়া কিতারে বওয়াইতায়? আরবি। ইতা অইন্যগুরে বওয়াউক্কা, আমরা মুসলমান অকলে পারতাম না। আমরা মুমিন মুসলমান অকলে 1 নম্বরো নেওয়া লাগবো আরবি। কও সুবহানাল্লাহ। ইংলিশ তো খালি ইহকাল চলবে, পরকালে। এর লাগি আরবিরে মহব্বত করো, আরবি শব্দ বুঝো না বুঝো, খুতবা যেলা মহব্বত জান দিল দিদি করো ভাই অকল, আরবির লগে মহব্বত রাখো, দেখবায় আরবির লগে মহব্বতর কি ফায়দা। যদিও জমিনো 1 নম্বর ভাষা এক গুরুয়ে দিলাইছইন ইংলিশ, আমরা দিতাম পারমু না। কম বেশ কয়েকটা দেশো আরবি ভাষা রাষ্ট্রীয় ভাষা, কউক্কা সুবহানাল্লাহ। অন্তত 60 থাকি বেশি, ওয়ার্ল্ডর 60 থাকি 63টা দেশো আরবি ভাষা চলে, যেটা ইহকালো চলবে, পরকালে চলবে। খালি কবরো যাইবায়, মোহাম্মদ গানউদ্দিন, চরকিউদ্দিন, নাগাউদ্দিন, বাঙালিউদ্দিন, চিলটউদ্দিন, চৌধুরী, গুলাম, চামার, বেটিন, সারায় বইবা, ইনু পাও চায় না পাও, ফরিস্তা অকলে আইয়া কইবা, "ইয়া আব্দুল্লাহ।" বুলে, "আমার খানাইকার বাড়ি, আমি কিচ্ছু পারি না।" ইটা না, ইটা না, বিলকুল না, অটোমেটিক বুঝি লিবায়। এ আল্লাহর বান্দা, "কুল মান রাব্বুকা?" কও তুমার আল্লাহ কে? বুলে, I do not not. আমি জানি না। আমি মোহাম্মদ ইংলিশ উদ্দিন, ফ্রান্সও পড়ছি, থাবড়া ছুটে। ইংলিশ উদ্দিন। গাল ওগলা, দাঁত ওগলা থাকবা, ইংলিশ মারাইতে হবে। ইনো আরবি লইয়া যাওয়া লাগবো। হউ কলিমায়ে তৈবা দেখো রাইতলায়। আল্লায় তৌফিক দিবা, কও সুবহানাল্লাহ। ই খবিসে শয়তানে যত তাপ উঠাও, আলিম অকলে অ্যান্টিবায়োটিক দিবা, দেইন না নি? ইটা অ্যান্টিবায়োটিক দিয়া। ইটা অ্যান্টিবায়োটিক। হে গুনা করিয়া ঠেং না স্যার, আমি তো তানে ওটা করাইছি, ওটা করাইছি, ওটা করাইছি। জি না, অইতো নায়। তুমি তো হরিয়া যা। আমার মোহাম্মদী ময়না অকলে, আমার আল্লাহর পিয়ারা বন্দা অকলে, আলিম অকলর আতর তলে আত রাখি কান্দিয়া বুক ভাসাইবা। তোর শো শো বছরর, তোর শো শো হাজার হাজার ঘন্টার গুনা, খালি যেমনে কইবা, "আস্তাগফিরুল্লাহ।" হুজুরে আত উঠাইবা, আর আমরা আত উঠাইয়া আমিন কইমু। তোর শো শো হাজার হাজার ঘন্টার গুনা, ইটা সারা লগে লগে ডিলিট অইযিবো। কউক্কা সুবহানাল্লাহ। মাত বুঝছইন নি? হ্যাঁ, হউ যে রটাইছলা। আমার ভাই অকল, ফিরিস্তা অকলে কইবা, "সাব্বাস, বাইগনা, বাইগনা রাখিবা।" কইবা, "নাতিন দামান, সাব্বাস বেটা, একদম সঠিক উত্তর দিলাইছো।" তারা তারার ভাষায় রাখিবা আর কি, ইটা আমি এমনে মজা লাগাইবার লাগি কইয়ার, ইটা কুনু কিতাবো নাতিন দামান লেখা নাই ইটা। ফিরিস্তা অকলে কইবা, "মারহাবা, সাদাক্তা ইয়া আব্দাল্লাহ, আল্লাহুম্মা রফা দারাজা, আল্লাহুম্মা রহামনা।" ইটা কত ওয়েলকাম জানাইবা, একদম যেলা তোরে উত্তর, যেলা তোরে মাতাইছি, ওলা জবাব দিছো। আরবি চলবে, আরবি। ইয়া আব্দাল্লাহ, কুল মা দীনুকা। ক তুই কুন মজহবর মানুষ, কুন মজহবর নিয়ম নীতি মানি আইছস? পয়লা কুন উত্তর দিলাইছে কলিমার বাহাদুরি। কলিমা ঠিক আছে তার, কইবা দ্বীনি আল ইসলাম। কইবা, "আরে, ইটা কিতা রে খারপা?" মনে মনে ইগুরে যেটা মনে হয় সঠিক জবাব দিলায়। 3 নম্বরে কইবা, মদিনার জমিন থাকিয়া রাস্তা করিয়া, "ওবা, অউ এইন কে চিনোস নি?" যেরায় মাতাইবা এরার নাম কিরামান কাতিবিন নায় নি? জি? কিরামান কাতিবিন নায় নি? ও হুনো, জি অয় বুলে। আস্তাগফিরুল্লাহ মিন জালিক। হুশ করো বেরোদর শুনানো সারিয়া। খাতা তো আমি থুড়া টেস্ট করলাম যে মানুষ হুশো নি থাকে। মানুষ ইটা তাই খালি মৌলানায় কুলখান বাদে কুলখান খালি আসাইতা। এশকে দুরুল্লাহ। নারে তাকবীর। আমার ভাই, হুশ করো, জোশর মধ্যে হুশ রাখো, ইটা কামো লাগবো, ইটা সারা ফিরাকি ওয়াজ করিয়ার, কও সুবহানাল্লাহ। ই কবরো যেরায় মাতাইতরা সওয়াল কররা 3 নম্বর কোয়েকশন, এরা আপনার নেকির মনকির কিরামান কাতিবিন নায়। ঠিক আছে? অউ কইবা চিনো নি বুলে, চিনি, চিনি, ইটা কিতা মাতো? অউ নবীজির তরিকা তো চলিয়া ইসলাম করি তো আল্লাহ তাআলায় প্রথম দুইও সওয়ালর জবাব তৌফিক দিছইন, আর আমি আরবি বুঝি। কিন্তু নবীজি, আমরার নবীজি, হাজা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আপনারা জানইন নি, সারা দুনিয়ার মানুষ নিজর কবর থাকি উঠিবা, একজন মানুষ নিজর কবর থাকি উঠিতা নায়। এনে জানইন নি, মেসাব অকলে মাতিবা না বা, হুজুর অকলে মাতিবা না, তুলা আগুয়াইতে দেও মানুষ। আমার ভাই অকল, সারা মানুষ এখানে নবী থাকি, আদম থাকি লাগাইয়া প্রত্যেক যার যারই কবর থাকি জিন্দা জিন্দা উঠিবা। একজন মানুষ তান কবর থাকি উঠতা নায়। একজন শিক্ষিত পাইছে, নাম কইবা নি, 10 টেকা দিমু পুরস্কার। 10 টেকাও বলা মূল্য মানুষ, এ থাকি বেশি কাম নাই। আচ্ছা, বাদে চেষ্টা করমু, যদি 100 টেকা আই অয়, তে 100 টেকা দিলেই। একজনে নাম কও চাইন, এইন কে? মনে মনে কইতরা আমার নওজোয়ান হিরো হুন্ডা যেরা, এরা মনে মনে কইতরা, "ওটা আরো ওয়াজ কররায় নি। তাদিলে আরকান ধরাইতাম না, ধরাইলে তো হকলে পাইতায় না।" হুজুর অকল বাদে। তাদিলে আরকান, what is the matter with him? নামাজ কে আন্দর আল্লাহ is omnipotent। ইয়া আল্লাহ, ইয়া আল্লাহ, তাদিলে আরকান না অইলে নামাজ অয় না। আলিম অকলর গেছে হিকো, আমি সারা হিকাইতাম পারতাম না। আমার সময় বহুত কথা আছে, দেরি অই গেছে। তাদিলে আরকান ছাড়া নমাজ অইতো নায়। মূর্খর গুড়া খাওয়ার ফলে নমাজ। খালি সালাম ফিরাইবা, ফিরিতে অনেক ডান ডাইয়া, কপাল অইটা মানে কইবা, "যা, তোর নমাজ লইয়া।" থুড়া কুনাকুনি কইয়া, রুকুর জাগাত রুকু নাই, সইজ্জার জাগাত সইজ্জা নাই, খালি এক বাড়ি মারিয়াও যাও। বা, ইটা স্ট্যান্ডার্ড নমাজ। নমাজো গিয়া খাসা প্লাস্টার যদি অয়, ফাটাই দিছে, খালি গুট্টুর গুট্টুর ডাকা। আপনে চাইর রাকাত পড়বার আগে, হে 12 রাকাত পড়ছে, রব্বানা আতিনা দিলে দেও যাই আর কি। 12 ইয়া আল্লাহ, ও আর লম্বা দিনর এখন রোজা, চৈত মাসর রোজা নানি? আখেরি রোজা রাখছইন তাইন, আসরর অক্ত মুখ ফুটা। হুজুরে মাতাইতরা, কিতা বাবা লানি? বুলে, "দেখো আপনার মতে।" আখেরি রোজা রাখছইন। বেটি এখন ইয়ে অইছে, এখন লইতাম না তুলা বাদে। বুলে, "তুমার কপাল।" গলি দেখো কেন বেটি? সময় অইয়া আছে, এখন লইতাম বানাইতরে নি। আজ ইস্তা করি নি। কই জানি? আচ্ছা, কই নি, কই নি? তুমি, তুমার একে অইছে, রোজা না রাখি তুমি মরতায়। তুমি খাইলাও গিয়া পানি দাও। তে তুমার ডিসপ্লে খান সিধা করো। না, খারাপ অই যাবো তুমি। কমাইয়া আসো কা, কমাইয়া আসো কা। আমি বড় করি আসি আমি। নবীওয়ালা আশা, আল্লাহওয়ালা আশা রে ভাই, আমি বইছি বান্দরি কান্দিয়ার, আমার ডিসপ্লে বড় কষ্ট অর আমার বুকুর মধ্যে। নবীওয়ালা আশা, আল্লাহওয়ালা আশা, নবীওয়ালা কান্দা, আল্লাহওয়ালা কান্দা, নবীওয়ালা হুতা। আগে কইছি না, পানি উনি দেখাইয়া। তর্জে তরিকায় নেহাজে নবী যে আসিলে অয়, ইবাদত অয়। ডাইন কান্দর ফিরিস্তায় নেকি করলে লেখইন, বাউ কান্দরাইন গুনা করলে লেখইন। তবে গুনা করার বাদে জলদি লেখইন না, আর নেকি করার নিয়ত করার লগে লগে লেখি দেইন। আল্লাহ, আমরারে নবীজির তরিকায় আসিবার তৌফিক দেও, যেলা আসিলে ইবাদত অয়, বড় করি আর আসিতাম না, কউক্কা আল্লাহুম্মা আমিন। মুখ আসরর অক্ত একটায় হকলে নায়। এগুরে তো আল্লাহ আল্লাহর এশকে ফসা থাকে। এগুরে আসরর অক্ত যেইন আপনার আগেদি রোজা রাখছইন। কিতা কইতাম ও হামুকর কলে। বালা আছো তুমি? এড়াইতে এখন যাও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ রে ভাই। আল্লায় মাফ করো। ও শয়তানে মোহাম্মদী ময়নার আলিম উলামার ওয়াজ হুনিয়ার যে সময় কইন দোয়া করো আর দোয়া মুখুলে বাজা, অউ সময় তার মুখ অলা খাজুর বানাইয়া, ফুটা বানাইয়া আর বাগি যায়, কয়, "দৌড়।" ইনু মদনী সিলসিলা, আকাবিরিনে দেওবন্দর আমি জানিও না, আমরা গেলাম না অনে। এই নতুন সময় ওয়াজ করিয়ার আত উঠাইয়া দিছইন ওবাদি পানি বাওয়াইয়ার সারা মজলিসে কান্দিয়া, এখন আল্লাহ দিয়ে আস্তা মজলিসে একবারে মাফ করি দিলাইছইন। কও সুবহানাল্লাহ। রব্বে কাবার কসম, হক্কানি আলিম, বওয়াইয়া, বওয়ার লগে লগে দোয়া তো বাদে, ইটা তো গফও নাই। খালি বওয়ার লগে লগে তুমি যে সময় বইবায় যে, মাশাআল্লাহ, হুজুরে আইজ বয়ান করবা, অখানতা কইবায়, আপনার পিছনর বিগত সারা গুনা সগিরা মাফ অইগেছে। আর তওবা করলে কবিরাও মাফ অইযায়। ইখান মাদ্রাসা, আমার ভাই অকল। আর আপনার মুর্দা দিল যেখান আসমানো এলান অর, অখানো আল্লাহ তাআলায় জিন্দা করিয়া দিলাইন। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, সর্বশেষ আমার কথা শেষ অইগেছে গিয়া। তো কইতাম নি, কইতাম নি এর নাম? তাদিলে আরকান থুড়া কইছি নি? নমাজ ঠিক করি পড়িও, রুকুত যত সময় আরবর স্টাইলে পড়িও। আরবর ইমাম অকল, আমরা অতা যেতা হুজুর অকলে নমাজ পড়ইন বেলা করি, রুকুত যত সময়, সজ্জা তত সময়, আল্লাহুম্মা গফিরলি ওয়ারহামনি, ওয়াহদিনি ওয়ারজুকনি, একদম দিলে সামিআল্লাহু লিমান হামিদা, সিধা সুন্দর অইয়া, আল্লাহুম্মা রাব্বানা লাকাল হামদ, হামদান কাসীরান মুবারাকাতান তাইয়্যিবাতান ফীহি। পারো না পারো, ইতমিনান পড়ো, পারো না পারো, রাব্বানা লাকাল হামদ। ধীরে স্থিরে দম লইও, খালি বাড়ি মারিও না, বাড়ি মারিও না। তা বাড়িওয়ালা নমাজ লইয়া যাইও না। মাই গো মাই, বারোইয়া করিও, করিও। এই মেসাবরে কইছে, রমজান বাবু এখন লম্বা দিন। ওয়াইলুল্লে কিতা লাগি মারলা? ইন্না আতাইনা আর কুলহু আল্লাহ দি মারতা। আমার কথা কইছে, আমি ডেইলি তিন বেগের সেকেন্ড খারা, 16 ঘন্টা রোজা রাখছি। কইছে, ইন্না আতাইনা দি মারতা খাইছে, মারতা বলে। ছি, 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 ছি। আমি নিজে কানে হুনছি। কয়, "ওই মেসাব নয়া নি?" বলে, "ও, 2 মাস অইছে।" বলে, "তাইন তো জানইন না।" কইছে, "আমি ডেইলি তিন প্যাকেট সেরগেন খাই, ইফতার করিয়াও সেরগেন খাওয়া লাগে। তুমারে কে ডান্ডা দি মারছে, তুমি মসজিদো আইতায়? তুমি ইফতার করিয়া নমাজ না পড়িয়া আগে সেরগেন মারি দিও যাও। খালাস, যদি অত বেশি নিতে হয়। না অইলে 16 ঘন্টা যখন রোজা রাখতে পারছো রে ভাই, তুমি সামান্য আঙ্গাল করিলাও, মিয়া সাবরে আর ইনু তাকদা দিও না। মিয়া সাবে ওয়াইলুল্লি পড়িতরা, ইনু মানষে ইফতার করিয়া মুখ উখ ফুছিয়া জান লাগছে, তুলা টিস্যু দিয়া ইয়া সুন্দরে নমাজ খান তকবিরে উলা পাইতো। তুমি ধনী অইলে এখন কইতায় নি, মোল্লারে কই, ইন্না আতাইনা দি খেসলে খেসতা, আর না অইলে খাইলে কি আর নমাজ নাই বিদায়।" আল্লায় মাফ করো, ইটা হুনছি। আমার ভাই অকল, আমার বুজুর্গ অকল, নাম কই দিতাম নি? যে সারা আদম, ইদম, জিন্নাত, ইনসান, সব যার যারি কবর থাকি, একজন মানুষ তান কবর থাকি উঠতা নায়, কইতাম নি? হুশ করো, বেরো ধরো, মাঝেদি জাগা করো, জাগা জলি জলি ওবাদি জাগা করো। দেখবা কি বল করো এখন। পারলে না তো মজলিস থাকি কেউ কইতায়, মেসাব অকল বাদে। কেউ কইলায় না তখন, তে তুরা মেহনত করো। হুশ করো, মাঝেদি এখান জাগা করো, জলদি করি করি জাগা করো। ওবাদি একজন মানুষ জাগা দৌড় মারতে পারইন। করইন না রে বা। মাঝেদি, আপনারা মাঝে হামাইন অতখান। একজন মানুষ এলা আটিয়া যাইতে পারইন। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। এক তসবি পড়ো আর জাগা করো, জলদি করো। অন্তাকি করো। আমি যেলা দেখি খালি অয়। নবীজির ফিতা, আল্লাহর রসুলে মাথার যেলা চুল দুইও বায় আছড়ার মাঝে খালি জাগা বারইতো আর আল্লাহর আরশে আজিম এলাইটেড অই যাইতো। অনু আপনারা ভাগ করো। অইছে নি? আটু উটু হরাও। তসবি পড়ো। ওবাদি করো, ঠিক মিডিলেদি, ফুরন চিনো লাখান। ঠিক মিডিলেদি আরেকটা করো, জলদি করো। তসবি পড়ো, জলদি করো। সুবহানাল্লাহ, আল্লাহ, জলদি করো ভাই, করছো নি? আমারে খবর দেও, করছো নি? আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, সুবহান। টাইম কিতা অইছে হুজুর? ইন্না লিল্লাহ, আমি বড় দেশ ওয়াজো যাইতাম। বল। তসবি পড়িছো নি? আমার আব্বায় খাবে দেখছইন, তান উস্তাদরে মরার বাদে অউ তসবি পড়িতরা জন্নতুল ফিরদৌসো বইয়া, আমারে নিজে বয়ান করছইন, কউক্কা সুবহানাল্লাহ। আমি অলা আশিক অইয়া ছাত্র জমানার গপ করিয়ার পড়িলাম। আল্লাহ তাআলায় মদিনার জমিনো গিয়া অউ খাবো কিছু কান্দা কাছে পাই মিলিয়া আমিও বাক্কা খুশ অই গেলাম গি। এটা কি বেশ আর পাংরাম না? অউ তসবি অগু পড়িও আপনারা, রব্বে কাবার কসম, ই তসবি পড়িলে পিছনর সারা গুনা মাফ অই যায়। কও সুবহানাল্লাহ। সগিরা। আর 100 বছর নেকি করিয়া যে সওয়াব পাইতায়, একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ পড়িলে নামায়ে আমলো অগু আল্লাহ তাআলা দেইন। কউক্কা সুবহানাল্লাহ। জাগা করছো নি? জাগা অইছে নি? ছয়জন মানুষ উঠো, নওজোয়ান অকল উঠাইও হিরো হুন্ডা। অনু দুইজন, মাঝে দুইজন, আর খরে দুইজন। জলদি উঠো নওজোয়ান, জলদি উঠো ভাই, নয়জন। এতে আলিম উলামা উঠো। খালি আত আপনারা রুমাল ধরিও না, তকি ধরো, বা পাঞ্জাবির কুনা ধরো। অলা ধরো জলদি। আমি বেমারি মানুষ, আমার বুকে। ছয়জন মানুষ উঠো রে বা, আস্তাগফিরুল্লাহ, দুই আলিম, ছয়জন মানুষ উঠো। আপনারা যান যেটা মনে চায়, 20টা 1000 টেকা জানি আয় পুরা। আর আপনার 40টা 500 টেকা, আর বাদ বাকি 10 টেকা, 20 টেকা, 100 টেকা দেও। 20টা 1000 টেকা দিও। সামনে যেরা এরা অনু দিলাও। ভাই অকল, একবারটা পকেটে দিয়া হাত দেও। মদিনাত যেইন কবর থাকি উঠিবা, এইন সহ গিয়া হনু আপনারার সদকার খবর যাইতো। কেউ বখিলি করিও না, নাম এন্ট্রি করাও। 20টা 1000 টেকা দেও, আমি দেখতাম হনু গনিমু। আল্লায় যেলানে তৌফিক দিছইন। মাশাআল্লাহ, দেও। চাইও কেউ বাকি কইও না বুলে, হজরত আমি মোহাম্মদ নগদউদ্দিন সাব জিন্দাবাদ। আমারে খবরদার বাকি কইও না। হ্যাঁ, বাকি লইমু, ইটা পরে। এখন নগদ দেউক্কা, 500 টেকা 40টা দেউক্কা, একটা আইছে হবে। ভাই, 40 জন মানষে আত উঠাও না, থাকে না, বাদে কাইল বিয়ানে দিবায়। ইখান বেটিন্তর মাদ্রাসা না বেটাইন্তর? উবানো যেরা মিডিয়াআলার গেছ থাকি লইও ডাবল করি। কিয়ামত করিলিতরা পয়সা কামাইয়া। না মিডিয়াআলারে দিও, শরিক থাকিও। আচ্ছা, উবানো যেরা এরাও থুড়া আগুয়াইয়া দিবায় এরারে। আমার ভাই অকল, উবানো যেরা থুড়া একজনে আটইন না। আপনারা যাইন যে যেটা মনে চায় দেউক্কা। যান যত মনে চায় দেও, 20টা 1000 টেকা আর 40টা 500 টেকা, যেরারে আল্লায় ধন দৌলত দিছইন বিদেশি। ইখান মহিলা মাদ্রাসা নি? মাশাআল্লাহ, তে তো খেলা লাগি গেছে, খেলা লাগি গেছে। ভাই, আমরার সাবেক মেম্বার সাব 1000 টেকা দিছে। তোমরার সাবেক মেম্বার সাব, আমার গেছে একটা আইছে, আপনারা রুমালো গাঁঠিত পাঞ্জাবিত আরো 19টা দেউক্কা, আর স্টেজো কিছু দেউক্কা হুজুর অকলে। আমি কিতাবো দেখছি, কিছু কিছু জালালউদ্দিন সাবে 1000 টেকা দিছইন। নারায়ে তাকবীর। হাজিরানে মজলিসো যতই দিতরা, যতই দিলে না, সারাই মিলাইয়া নারায়ে তাকবীর। জালালউদ্দিন সাবর লগে আল্লাহ যতই দিতরা, যতই দিলে না, সারারে তাকবীর দিলাম। আমি হুজুর অকলরে কইয়ার। মাশাআল্লাহ, তে তো তিনটা অই গেছে। 1000 টেকা, তাহির আহমদ সাব 2000 টেকা। জলদি দেউক্কা ভাই, 1000 টেকা 20টা অইতো নগদ। কমেও, কমে, উপরে দিলে কুনু অসুবিধা নাই। জনাব আজাদ আহমদ সাব 1000 টেকা ভাই, নারায়ে তাকবীর। আপনারা ইটা ইটা তকবীর দিতা, এর মতলব অইলো কি? বাবারে, তুই আর দোয়া করিস না, কাম তো গটাই দিছস, জাগা করি চান্দা করে যাগি, অলা নি? অলা নি, দোয়া করতাম না নি? বুরা লাগি গেছে নি? ইটা দেও, السخي حبيب الله، الكاسب حبيب الله، البخيل عدو الله। দুশমন বনতায় নি আল্লার? না, সখী বনো, হাবিব বনো, দুস্ত বনো, ভাই অকল দেও। দেও, দেও, যাইন যত পারো। 1000 টেকা পাঁচটা আইছে, আরো 15টা লাগে। 1000 টেকা পাঁচটা আইছে, মাতিও না, দোয়া করিয়া যাইবা নি? কে কে দোয়া করতা নায়, তুমরা আত উঠাও। সারায় করবা, মাশাআল্লাহ। আমার 500 টেকা 40টা আর নি? আচ্ছা, আমারে কইও তান বেশি মনে করে 10 টেকা দিরা, নায় নি? খাংলা খাইত বাইন কুচ্ছু। আচ্ছা, হুনউক্কা, আমি এক কিতাবো দেখছি, কুনু কুনু মেসাব অকলে মনে কররা যে ইটা তো সারা আওয়ামরে কইতরা, ইয়ং শিক্ষিত অকলরে, মেসাব অকলে দিলে মনে করে মকরু, কুনু মকরু নায়, মেসাব অকলে দিতা পারবা। কুনু বাধা নাই, মাশাআল্লাহ। জনাব মৌলানা কমরুদ্দিন সাহেব কিবলা ও কাবা यहाँ मौजूद है क्या? कौन है भाई? মৌলানা কমরুদ্দিন সাহেব, মৌলানা এই বিদেশি নি? নারে, ভাই, না, আমার সামনে দাঁড়াও। নারে তকবীর। আপনারা ইটা মুখ খেগলাইয়া কইতরা জিন্দাবাদ। ইটা পয়সা আইতে অইতো নায়। জিন্দাবাদ, জিন্দাবাদ কওয়া লাগবো। তাইলে নারে তো হযরত মাওলানা কমরুদ্দিন সাহেব। 5000 টেকা, হযরত মাওলানা কমরুদ্দিন সাহেব, 5000 টেকা। আল্লাহ, 3000 তো তাইন দিছইন, আমি হুশে বুদ্ধিত আছি। আমি ভারতর মুসাফির হিসাবে আরো 2000 চাইলাম, তাইন দিবানি বা, তাও দোয়া করমু নে। ইনশাআল্লাহ দিবা। নারে তকবীর। আয় আল্লাহ, আমার 20টা কইছলাম, আমি দেখিয়ার এখন উপরেদি ফাড়ি দিলা। আচ্ছা, যদি উপরেদি আয়, দুই একটা ঘুরাইয়া দিলেও। হ্যাঁ? জনাব ফয়রুল মেম্বার সাহেব 1000 টেকা। মাশাআল্লাহ। আচ্ছা, যেগুন কইছলাম 20টার উপরে যদি আয়, ঘুরাইয়া দিলেই জানি না। তে হুজুরে কইরা ঘুরাইয়া দেওয়া নাই, আরো বেশ দিলেও লইবা। আচ্ছা, 500 টেকা 40টা। আমার ভাই অকল দেখবা রে বা। ও আরো 1000 টেকা নেউক্কা। আচ্ছা, ইনু আল্লাহর ইলা কুনু বন্দা আছইন নি? হায় রে হায়, প্রবাসী অকল নাই নি? লাইভ দেখরা না নি? ইয়ো অইছে। ও, বিদেশে কেউ নাই নি? 10,000 কোটি টেকা দিতা মাদ্রাসার লাগি বা 5000 নগদ। আমার কমরুদ্দিন সাহেবরে এর লগে একজন আলিমে দিলাইছইন। প্রবাসী যারা ধনী মানুষ বা নবীজির এশকে কও চাইন 5000 কোটি টেকা তার লগে জুড়া জুড়াও, নগদ, নগদ। এখন থাকে না, তুমরা বাদে বা কাইল বিয়ানে দিলাইবা, ওগুলো করবা মু। ভাই, বিদেশি নাই নি ইনু? জি? আমার একটা টার্গেট দেখবা না, ইয়া আল্লাহ, আগর কুন্তুর লগে এখানো করি লিছইন নি? আগর কুন্তুর লগে? তে মাফ পাইতায় কিলা? কিতা বুঝইন? আমি যেটা কইছলাম 500 টেকা 40টা অইবো নি? 1000 টেকা 20টা অইতো না নি? না, 20টা অই যিবো। অইতো না নি? হো, 5000 লাগাইয়া। থুড়া আরো এক পাঁচটা অইলে 20টা অই যিবো বা। পাঁচজন মানষে আত উঠাওলা। আল্লাহকে ওয়াস্তে আপনারা বলে, "হুজুর, এখন নাই, এটা পরে দিলাইমু।" পাঁচটা 1000 টেকা দিলাও। হো, ওগুও কইতাম আর দোয়া করতাম, জলদি কও। নাই নি? তে 10 জনে দিলাও না, 500 টেকা করি, জুর অইতো নায়। একজন মানুষ ইলা আছইন ইনু, দিলাইবা 5000 টেকা চাইলে, ইতা মানুষ বেজান আছে, বেজান আছে, দিতা নায়, দিতা নায়। ইয়াহসাবু আন্না মালাহু আখলাদা, কাল্লা লায়ুনবাযান্না ফিল হুতামা, আল্লাযী জামাআ মালান ওয়া আদ্দাদা। ইতার মাত যদি হুনইন, আপনারার হিসাবে আর আল্লাহর হিসাবে ইতা কত ডিফারেন্স, কত ডিফারেন্স। বাদ দেও, দিলেও না হারাইয়া, না কইলেও না হুজুর। মাশাআল্লাহ, তে তো আর 60টা লাগে। সাদুদ্দিন রব্বানী সাহেব 1000 টেকা, আর 60টা তো লাগে বা। 60 নম্বর কেন দিতা? 1000টা টেকা। আর এগুতা দেছেন একটা, তখন কমি আইবো। 1000টা টেকা নগদ দেইন ভাই, নগদ দেইন চাই। নাই নি? বাকি 60টা আমি ঘুরাই দিলাম। হ্যাঁ? হিরো উন্দা, হ্যাঁ? আমরার মেম্বার সাহেব, আয় আল্লাহ, নারে তকবীর। মাওলানা মাসুম আল মাহাদি 1000 টেকা, আর আমার এই হুজুরর নাম মাওলানা খলিলুর রহমান সাহেব এক, আয় আল্লাহ, আল্লাহর বন্দায় কৌটা পুরা কুনু বাকি 4000 দিলাইবা। কউক্কা আল্লাহুম্মা আমিন। কানাইঘাটর যে মাওলানা যেইন আমারে বড় মায়া কররা, এইন যে আপনার কিতা, ও মাসুমিল্লাহ ভাই। ও, আরো চাচা এখানে। না, না, ওই যে লিডার, যে লিডার। 5000, মাওলানা খালেদ হরিপুর 5000। ওই যে যেইন কানাইঘাটর লিডার যে। চেয়ারম্যান। আব্দুল্লাহ শাকির ভাই, অত নেক বন্দা, 2 কোটি টেকা বন্যার সময় বাটিছইন। কউন নারে তকবীর। আপনারার মানষে কইছইন, 2 কোটি টেকা, খাইরুন নাস মান ইয়ানফাউন নাস। আল্লাহ তারে আরো বাড়াইয়া দেউক, আরো যত মুসলমানর বাচ্চাইন্তে কওমর এবং সমাজর কাম কররা, আল্লাহ তারারে বাড়াইয়া দেউক, আল্লাহুম্মা আমিন। মাওলানা রুহুল আমিন সাহেব 1000 টেকা দিবা। না, 5000 টেকা কে কইলা? খালেদ, মাওলানা খালেদ হরিপুর। আরো 5000 নি? আর আরো 1000 কে? মাওলানা রুহুল আমিন সাহেব। মাওলানা রুহুল আমিন সাহেব, খালেদ আহমদ সাহেব, খালিদ হরিপুরি সাহেব, 5000, আর এইন 1000, নারে তকবীর। ওয়া আখিরু দাওয়ানা। پنہاں دلِ بے تاب میں ارمان بہت ہے، گھر اپنا سلامت رہے، مہمان بہت ہے۔ আমি আর পারলাম না। گھر اپنا سلامت رہے। আমি আরো ওয়াজো যাইতাম, আমি মানুষ, আমি ইন্স্যুরেন্স মারতাম। وما علينا إلا البلاغ، وآخر دعوانا الحمد لله رب العالمين. তাহির আহমদ, সৌদি প্রবাসী তাহির আহমদ, নগদ 2000 দিছে না, 5000-র ওয়াদা। তাহির আহমদ, সৌদি প্রবাসী। তাইন হুনরা নি, হুনতা কি? আমারে চেহারা খান দেখাও। নগদ 2000 আর আরো 5000 দিবা। তে আর সাপ মারিয়া লেঞ্জো বিষ লইবার কাম নাই। সারায় মিলিয়া তকবীর দেও, নারে তকবীর। অতা একটা তকবীরর জাত দিলাইন আর গড়বড় অইলো না। হ্যাঁ, আমি চাইয়ার আপনার অতখান কারবার লম্বা আশা করছি। তাইন 5000 বাদে দিবা, 2000 নগদ দিলাইছইন। আর আপনার আকবার ফুল করিব। নারে তকবীর। কিতা নাম? তাহির ভাই, তাহির ভাই। আয় আল্লাহ, তাহির মুতাহহির, সুবহানাল্লাহ। আমরা কিতাবো মাদ্রাসাত পড়াই, গায়র মুতাহহির তাহির। ইয়া আল্লাহ, নারে তকবীর। আয় আল্লাহ, যেলা নাম পাক, আমি ভারতর মিয়া সাব, ইনু সারা আশা পুরা অইগেছে, 10,000টা টেকা কেউ পুরা করছে না। আমার তাহির ভাইয়ে 2000 নগদ আর 5000 বাদে কত অইলো? 2 আর 5-এ 7। আল্লাহ তুমি তৌফিক দিও, আমি ভারতর মুসাফির, পথিক মুসাফির, আরো 3000 ঘুরাইয়া ভাই মুলাকাত করিয়া যাইও, হু দিমু। আপনে 10,000 টেকা দিয়া দেও, নারে তকবীর, নারে তকবীর। ভাই তাহির আহমদ সাব, ইনশাআল্লাহ দিবা কইছইন নি? মাশাআল্লাহ। মাওলানা মাহবুব 1000। ভাই বাদে দিবা। মাওলানা মাহবুব সাব, আমি এখন দোয়া করতাম, আমি যাওয়া লাগবো। ঘটনা অগু হুনিলাও, ইগু না কইলে তো কইবায় ধুকাবাজ। মাঝেদি রাস্তা করাইছে, ওবায় করাইছে, আর লুটি লাইছে মেঘর দড়ি লেখান। সারা আলিম অকলেও তো নিদ্রা, নিদ্রা দিরা। অইবো ইনশাআল্লাহ। আল্লায় সারার দেওয়ারে কবুল ফরমাও। উবানোর এলায় দিছো নি? মেডিয়াইন্তে দিছো নি? মেডিয়াইন্তে শরিক অইছো তো? আচ্ছা, বেশ লাগতো না। সারা সিধা সুন্দর করি দিও, খাস করি বেকা করি দিও না। ভারতর ইগুন্তি এবলা আর ফাইকরা উরা বেকা করা, হে, তাহলে ইয়া আইছি। না, বাংলা দিলা কররা না, আল্লায় দিলে বাংলা দিলা কররা না। ও বুঝো মৌলানা আলী আহমদে যাও মাতিলাম, ইটা দিল নরম অয়, কান্দা কুটার 2-2.5 ঘন্টার ওয়াজ, ওটারে কাটিয়া, ও খালি ফুচ্ছুত ফাচ্ছুত ওখানে দিছে। ইটা তো প্রসঙ্গে মাত আয় রে বা, মাত আয় না নি। যাই হোক, কইলে ইটা আপনি নাম। আচ্ছা, তে ওবা হুনো, এখন এই নামটা কইতে গেলে আমারে কে দিবায় কত মাতো চাই? ওয়াজ তো আমি করতাম নায় নি, ওয়াজ কমিটি তো দিব। আমারে দেখি মায়া দেখিছে, নিলা বাংলাদেশ কইছি না, কে কত দিবায় আত উঠাও চাই। না, আমার পয়সার দরকার। প্রায় 70,000 টেকা মাসো লাগে, ও ব্যাগ লগে, মেডিসিন, দুইবার ইন্স্যুরেন্স মারি। বেশ করি কে কত দিবায় জলদি কও চাই। আর একদিন নিমু, আইজ আর পারতাম না, এই সময় নাই। ও তুলা সাহস অর। আর একদিন মুল্লা আইলে দিমু না। আর একদিন নিমু, কে কত দিবায় কও। আচ্ছা, নগদ এক দুইজনেও দিতায় না নি আমারে? দেই, বড় করি নূর দুগু উঠাও চাই না। উঠাও চাই, একজনে উঠাও। আর ঘটনা কইয়া কিতা করতে? কে উঠাইছে? 1000 দিবা। কে 1000 দিবা? দেখি মায়া পরীক্ষা করলে, আর কে দিবা? 500 টেকা, আর কে দিবায়? আমি প্রচণ্ড বেমারি মানুষ, বাংলাদেশ ইলা আওয়াজ দিছিলাম না। আইছে নি? কত আইছে? ও, আপনারা বাংলার মানষে দোয়া করি আমার বেমার কমাই দিছইন। ও, আমি পাই দিছি। আল্লাহর হাওলা, আমার এ কাম নাই। আমি পাইয়া আবার দিলাইছি মাদ্রাসাত। কও আল্লাহুম্মা আমিন। আমি মায়া পরীক্ষা করলাম সামথিং। নারে তকবীর। অগুন নিয়া হারাও। আমি বাংলার জমিনো ইতা চাই না। মানষে যেতা হাদিয়া দিতরা, অগু যথেষ্ট। মানষে হৃদয় থাকি মায়া করের, অগু যথেষ্ট। আয় আল্লাহ, যেতা মায়া মানষে দেখাইরা, ইনু সারার গেছে আমি যদি দম লই, আর আবার আমি গামছা দেই, আমারে সারা মানষে পয়সা দিবা, দিবা না নি? নিশ্চয় দিবা। আমি সামথিং পরীক্ষা করলাম, ইব্রাহিম খলিলুল্লাহরে জিব্রাইলে যেলা কইছলা, সারা ছাগল নেওগি, ইতা আল্লায় পরীক্ষা করাইছইন। আমি পরীক্ষা করলাম, দলা করি নিয়া, দলা করি নিয়া, ভাই, বাক্সত হারাও, এ মিডিয়ার ভাইয়াইন, কাটিয়া কইও না, মৌলানা উনার জন্য পয়সা চাইলেন, দেওতে বালা করি দিও আর নায়, ই ড্রামা ইগু, ই তামশা ইগু কাটি দিও, ঠিক আছে নি? আমি আবার দিলাইলাম, কউক্কা সুবহানাল্লাহ। আল্লাহ মাদ্রাসায় পাও, যেরা আমারে দিছইন, আল্লাহ এরারে আর আমরা সারারে জন্নতো একলগে ভর্তি করাইও। إن أصحاب الجنة اليوم في شغل فاكهون। আল্লাহ আমরারে একলগে ভর্তি করাইও, কও আল্লাহুম্মা আমিন। খুব উড়াউড়ি করি নাম কইয়ার, এর নাম কইতাম নি, যেইন তান কবর থাকি উঠিতা নায়। সারা জারজারি কবর থাকি উঠিবা, ইভেন আদম থাকি নবী পর্যন্ত। এইন অইলা গিয়া হযরতে বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু, তান ইরাকর কুয়েটর জমিনো তানে মদফুন ও মাসকুন অনু তাইন, অনু মারা গেছইন। কিয়ামতর দিন নবীজি পাওর আগে থাকিয়া আজান দিয়া উঠিবা, কও সুবহানাল্লাহ। আল্লাহ তাআলা রাস্তা করিয়া দিবো। রব্বুল আলামিনে এয়ার কন্ডিশন, যা আল্লাহ তাআলা বেহতর জানইন। লম্বা মাত ভাই অকল, হযরতে বিলালে হাবশি ইরাকর জমিনো অন থাকি আল্লাহর রসুল মাথা থাকি মাটি হরাইবা, আবু বকররে জাপটা মারবা, উমররে জাপটা মারবা, দৌড় দিবা, মুকামে মাহমুদো গিয়া সইজদারে যাইবা। হযরতে বিলাল নবীজির রওজা মুবারকর, অউ নবীজির কদম মুবারকর আগে থাকিয়া আজান মুখো লইয়া আওয়াজ দি হবায়দি গিয়া বারইবা। কউক্কা সুবহানাল্লাহ। আল্লাহ তাআলায় বেহতর জানইন, জন্নতো আল্লায় তফসির করবা, আল্লায় কোরআন হুনাইবা, আল্লাহর দিদার নসিব অইবো, আল্লাহ সভাপতি থাকবা, নবীজি প্রধান অতিথি থাকবা, আর নবীজির মোহাম্মদী খাঙ্গাল ময়না অকল আগর ডাইসো বইয়া আল্লাহর দিদার নসিবর নৈকট্য লাভ করমু। আল্লাহ আমরারে অলা আমলর তৌফিক দেও। اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم صل على سيدنا ومولانا محمد. আমি এখান কথা কই, আমি আল্লাহর কাছে দেখের বা আমি মিছা মাতিমু নি কইন চাই? মিছা মাতার দরকার আছে? লামার বাদে আমারে ভিড় করিও না, আমারে আর হুদেও কইও না। আমি অনু দোয়া করিলিমু, আমার হাত, হনা, বডি, ইতা কুন্তা নাই, আমি কেউর লগে মাততাম চাই না। প্রত্যেক দিন ফোনে আর মোবাইলে আমি কমেও নিম্ন স্তরে 1000 মানষর লগে মাতা লাগে। আবার 2-2.5 ঘন্টা প্রত্যেক দিন দুইটা প্রোগ্রাম ওয়াজ করা লাগে। আর ইটা একটা তুফানি টান, কইন চাইন, বালা মানুষ হেরান। আর প্রত্যেকটা দিন আমি উজাগরি করা লাগে। খানো বাড়ি ঘর ফালাই আইছি, আমারে দয়া করি আপনারা দোয়া করবা। আর সেলফি ওটা লওয়া বাদ দেউক্কা, হায় রে মায়া। একটা মানষে 100টা টেকা, ইগুন তো পকেট খুলা, ইনু খুজার বাদে দিতায় কেনে, খুজিয়া আবার লই নিয়া দিয়া। খালি মায়া, গালো গাল লাগাইয়া, মায়া, হুজুর স্মৃতি, হুজুর স্মৃতি, যাই যাই, হুজুর ওখানে বাতাও। কিয় স্মৃতি? কোন কিতাবো লেখা আছে? এমনেও বাইরে রয়ে গেছি আমি ডরাইয়া। ই তো ইও পকেট খুলা। ও ফটো ছবি নিতরা ঝুলে, বলে ফটোর লগে দেখি টেকা 150টা দেই, বেটা ওকে চা খাইবো। হুজুর আপনারে চা খাওয়াইতাম আছি, আমার ব্যাংক খাওয়াইতায় তুমি। হুজুর যাই না গিয়া দেখে খাইতা নায়, ও অনু মুখ দি বেড়ার খর চা খাওয়াইতাম আছি। অনু হারাই চেষ্টা বলে বলে। ইটা ভালা জানি, হুজুর অকলে ইগু ফিন্দন ও কারণে সুবিধা ভালা করি দিছে। পাঞ্জাবির তিন ভাগে সুবিধা ভালা অইতো, দেরি অইতো না। তাই ওইবা দিয়া আথারাইও না। আমার ও বাংলা থেকে ওবায় আথারাইয়া কিওর দিত 600 নিচে গিয়ে যাও। বাদে কই যে পয়সা গেল কেনে? হুজুর, লাভ অইতাম নায়। আমি আমার মায়া নমু। আমি কইছি, "ই পকেটো তো আর কেউ আথারাইতো না।" বাদে কইলাম রে, "তুমি নু কইলায় কে কত দিছে, ওবায় থইলায়।" বলে, "কিয় থইছি তো?" বলে, "কিয় থইতো? আমার 600 নাই।" যাই হোক, ইটা করিও না। আমার তলর পকেটেও থাকে। আইজার একেবারে খালি। যাই হোক, আমি কইয়া নিতাম না, এমনে কইলাম, হুজুর, জরুর পাগল। কিন্তু হারাম করি কেউ 150টা টেকা দিয়া বলে, ওলা মায়া, একটা ফটো লই। ঠিক আছে, হযরত টাইটুদ্দিন সাহেব জিন্দাবাদ।